นี่คือภาพบรรยากาศงานบุญกฐิน บ้านบึงสา นาหลวงนะพี่น้อง มื้อนี้บรรยากาศก็ดีเด้อ มื้อนี้แจ้งแจ้งจ่างป่างเลยพี่น้อง มื้อนี้บ่ครึ้มฟ้าครึ้มฝนได้ เมื่อวานนี้ผู้ข้าก็มาเด้อ เมื่อวานนี้ วันนี้ก็เอาภาพงานบุญกฐินมาให้พี่น้องมาชม นี่คือภาพบริเวณในวัดวาอารามบ้านบึงสา นาหลวง มื้อนี้นางรำเพิ่นก็มาได้ มาแต่เช้า นางรำเพิ่นใส่ชุดสีขาวได้ นี่คือภาพบริเวณนางรำเพิ่นมาได้ มาฟ้อนอ้อมโบสถ์แล้วตามเบิ่งนี่ อ้อมโบสถ์บ้านบึงสา นาหลวงแหละนี่ นี่เป็นภาพบรรยากาศในวัดวาอาราม บ้านบึงสา นาหลวงได้ ผู้ข้าป๋าทองคำพาชม เอาภาพบรรยากาศวัดวาอารามมาให้เบิ่งมาชม นี่คือโบสถ์ได้ โบสถ์บ้านบึงสา นาหลวงแหละนี่ นี่คือภาพบรรยากาศในบริเวณวัดบ้านบึงสา นาหลวงได้ นางฟ้อนนางรำเพิ่นก็มานั่งท่าได้ นั่งท่าฟ้อน ท่าฟ้อนอ้อมโบสถ์ไว้ครับ อ้อมโบสถ์ อ้อมโบสถ์ อ้อมโบสถ์บ้านบึงสา นาหลวงแหละนี่ นี่คือภาพเหตุการณ์นางฟ้อนนางรำเพิ่นมาได้ มางานบุญกฐิน บ้านบึงสาแล้วมื้อนี้ งานบุญกระเจ้า งานบุญประจำปีได้ ผู้ข้าป๋าทองคำพาชม ได้เอาภาพบรรยากาศงานบุญเพิ่นมาให้เบิ่งมาให้ชมพี่น้อง นี่คือเป็นภาพบรรยากาศงานบุญกฐินได้ งานบุญกฐินที่วัดบึงสาพี่น้อง มื้อนี้ ผู้ข้าก็ได้มางานบุญได้มื้อนี้ เมื่อวานนี้ก็มาได้ มื้อนี้มาเอาภาพงานเขาเจ้าได้มื้อนี้ มื้อนี้คือมื้องานได้มื้อนี้ งานบุญกฐินวัดบึงสา มาหาชวนเพิ่นแล้ว น้องปู่น้องเบิ่งเถอะ โอ้ย บ่แม่นละ น้องคนเดียวนั่นล่ะ เอาน้องสาวทั้งกรุงเทพฯ กรุงไทย นี่ก็เป็นภาพในงาน ในงาน เจ้า นางรำมานั่งท่าฟ้อน น้ำเดียว อ้อมโบสถ์นี่แหละนี่ นางนั่งท่าฟ้อนอ้อมโบสถ์ ก็มาละกล้วยที่จังในครอบครัวของอีโพนอมที่ล่วงลับไปแล้ว เพิ่นจะได้มาร่วม กรรมการเพิ่นก็ยังเว้ายังจาอยู่ได้ ยังบ่ถึงเวลา ยังบ่ถึงเวลาอันแห่ ว่าง่าย ยังบ่ถึงเวลาได้